আমি খেলতে যাব পাৰো কিন্তু এতিয়া কৈ আনিছো স্যার আমি বুঝি লগত গলে মরি গলে তো কমন লাগবে স্যার চিন্তা হয় মানে ইমান কষ্ট হয়েছে স্যার गोल है पहले पूरा ऑल कंप्लीट गोल है पहले सारे परिवार गोल है पहले मैंने किनारा मत जाओ भैया किनारे में मत जाओ कपली मारी है साहब আমার যেটু ভূমি আছে